여기 시간. 자, 방금 한결이 쓴 걸 좀 채점을 해보겠습니다. 그리고 그 다음에 저는 이게 처음 쓰신 스페인어. 이게 지금 1시간 정도 총 이거 채점까지 총 1시간 걸렸는데요. 처음 쓴 스페인어 장문이에요. 그죠? 느낀 점을 좀 말하고 계셔보세요. 저는 스페인어로 글을 처음 쓰는 건데 네. 원장님께서 처음에 손에서 나가는 대로 알아서 쓰게 좀 내버려두라고 말씀해 주셨는데 정말 내버려두니까 뭔가 써지는 게 너무 신기했고요. 처음 쓰는 건데 진짜로. 안 그러면 네. 그리고 당연히 좀 더 알았으면 좋겠다라는 표현은 있지만 그래도 어느 정도 그러니까 거의 제가 하고 싶은 뜻은 다 담을 수 있고 그리고 그렇게 쓰니까 아 이거를 채우면 되겠다. 여기 지금 단계에서는 이거에 내가 부족해서 조금 버벅대는구나 라는 것도 확실히 알 수 있어서 참 좋았습니다. 딱 가만히 있어봐요. 비교를 지금 얼마나 풀린 거죠? 일주일 끝나고 네 앞으로 보고 또 뭐가 하다가 오늘 만나 쓰고요. 네. 일주일 만나 어때요? 일주일 하면서는 되게 자연스럽게 열린 느낌이 들었는데 여기 앞에 있으니까 뜻이 안 들리고는 하다 보니까 자연스럽게 그냥 안 되고 나오듯이 열린 느낌이 들었어요. 그래서 오늘 선생님이랑 제가 써볼 때도 그때 제가 하고 싶은 말을 하시는 게 되게 신기했고 그리고 우리가 아마 이런 괜히 아니들 뭐라고 하는지 모르지만 그 문법을 그치? 그래도 그게 중요하다고 이런 제작 중에 내 필요할 수 있는 줄 아니까 그걸 항상 거꾸로 배웠구나 이런 생각이 들었어요. 지금 보시면 위에 이게 벌써 배양 상위 정도 배우노 상위 정도 된대요. 올랄라. 말이랑 똑같네요. 그 지금 90단어 정도 된다고 하고 문법적 정확성 이런 거는 뭐 했던 거니까 점수. 오 110단어 비슷한 시간 동안 했는데 이전보다 구조가 더 잡혔다. 이게 근데 몇 분 차이로 쓴 거예요? 이거 한 10분? 응, 네. 5분 정도 10분 5분? 정도 네. 그 호르헤 만화 영화를 잠깐 봤다가 다시 쓴 거죠. 네. 그리고 몇 가지 찝어준 다음에 다시 썼죠. 그러면 잠시만요. 위 버전과 아래 버전은 100점 만점으로 채점해보라고 했어요. 98점. 오 10점 올랐어요. 대박. 대박. 대박 대박. 오, 너무 신기하다. 10분 만에 10점 올랐어. 아주 중요해. 그러면 챗GPT한테 물어봅시다. 제 버전은 들어간 제 버전은 어머 10분이었어요. LMG의 시간은 LMG의 5분은 밖에서는 1, 2개월 진짜 10분이 2개월이네. 네. 대박. 이게 증거로 딱 나오네요. 너무 소름 돋아요. 좋아요. 오, 실력이 올랐어. 굿. 베도스 축하드립니다. 일주일에 베도스 됐어. 정말 신기하다. 네. 10분. 이거 찍어서 올려놔야겠는데?